안녕하세요, 다이아입니다. 안녕하세요, 길입니다. 공장님? 저기 왜 채팅을? 진짜 이분들도 같이 있는데 이분들은 소리 안 낸대요. 뭐 저랑 키르님만 내죠, 뭐. 네, 뭐 내죠 뭐. 오늘은 이렇게 좀비고를 해볼 건데요, 이 네 명에서. 자, 그래. 오늘 에피소드 2 이지 모드로 하도록 하겠습니다. 그럼 출발해 볼까요? 어쩌라고? 야. 자, 출발합시다. 뭔 랩차, 곰탕이가 가장 못하네. 붕야. 분야 크림이 된다. 야, 나 야, 이거... 근데 누가 자꾸 스킵 안 하냐? 아니, 나 이거 계정 폭파된 거라고. 치어리더가 운전해야 돼. 네가 운전해야 돼. 예. 얘가 레인저거든. 아니, 님들아, 나 계정 폭파한 거라고요. 와, 잘. 결국엔 냈네요. 오케이, 스킵. 나 운전은 못해도 모른다. 붐. 아, 운전 못하네, 진짜. 위로. 어쩌라고. 위로. 아니야, 한 칸. 이건 광역이다. 아이씨. 당했네? 야, 너 운전 왜 이렇게 못하냐? 아, 뭐야, 맥 먹는다고. 얘 운전하는 애 뭐냐? 겁나 못하네. 진짜. 잠깐 렉 먹었어. 진짜 운전 개 못하네. 렉 먹어, 씨. 야, 뭐야, 나도 렉 먹었나봐. 진짜 먹을 게 없어가지고. 넌 먹을 게 없어서 렉까지 먹냐? 진짜. 참치. 저거 죽여. 이거 내가 죽일게. 아니, 야, 근데... 한방 크리티컬 지렸다. 크리티컬 에지고요지. 뭐냐? 컷. 이거 슬로우로 하면 안 되겠다. 일단은 맨 밑에 가서 쭈르르르르르르. 이게 완전 좋아. 한 방이야. 아니, 팅커벨 죽이자. 잠깐만. 멍청아, 팅커벨을 죽이라고. 멍청아 자식. 팅커벨을 죽이라니까 다른 걸 죽이고 있어? 어차피 쟤네 독침만 꽂는다. 나 렉 걸렸어. 3, 2, 1. 오케이, 야, 스킵. 자, 싹 다 스킵해주고요. 아니, 근데... 빠른 진행을 위해. 근데 내가 쪼렙인 이유가 그거라고요. 계정이 폭파한 뭐야, 나한테 가는 거? 야, 곰탕아. 이거 네가 잘해야 돼. 미는 거 네가 잘해야 돼. 오키. 아니, 같이 야, 같이 안 가니까. 치어리더가 한 명이야, 운전하는 애가 치어리더면. 그러면 이는 거는 치어리더가 해야지. 군보는 운전이야. 아씨, 야, 뭐해? 야, 다이아 운전 싫어하냐? 개 못하게. 어쩌라고, 씨. 갑자기 운전 똑바로. 네가 운전하라 했잖아. 아니, 야, 치어리더가 운전하는 건 인지상정 아니야? 아니, 전차 운전을 똑바로 하세요. 너도 운전 똑바로 해. 뭐야? 나 운전 안 하는데. 너 잠깐 렉 걸렸었어. 야, 저거 밀어봐. 야, 우리한테 렉 걸렸거든? 아니, 야, 나 지금 렉 걸려가지고 이제 화살이 제대로 안 쏘져. 렉 먹어. 오케이. 마지막 한타. 야, 이제 치어리더 건들기만 해봐라. 키모띠. 뭐야? 건들지 마, 제발 좀. 트롤 할까? 제발 좀 하지 마. 아니야, 야, 나 트롤 할 수도 있어. 야, 혼자 나서지 마라. 나서다 죽는다. 그래. 야, 분보 잘하네. 야, 치어리더 있다. 쟤는 50렙이잖아. 아니야, 쟤 너무 점고만 많이 해서 그래. 점고를 많이 치어리더는 아니, 건드리지 목소리를 왜 안 내는지 모르겠어, 채팅으로. 많이 한자 최후. 야, 쉣. 아우. 야, 다른 애가 맞아야 되는데 내가 맞았어. 뭔 경우지? 나 자꾸 렉 걸린다. 야, 치어리더. 야, 얘들아, 나 자꾸 렉 걸린다. 야, 치어리더한테 제발 좀 건들지 마. 야. 안 건드리. 뭐야? 야, 렉 걸려 이거. 야, 나도 렉 걸림. 야, 나 렉 걸려. 야, 나도 렉 어서 오세요. 응, 아니고요. 으,
야, 나 멈췄어. 살려줘. 야, 나도 잠깐 멈춰. 야, 나만 움직이는데? 아, 뭐야? 됐다, 아니, 야, 됐다. 나 왜 부상임? 나도. 야, 이거 렉 실화냐? 그러니까. 야, 와이파이 실화야? 야, 풍력 크림 맞아. 잠깐만, 야, 회복되자마자 부상 입었어. 야, 회복되자마자 부상 입으면 어떡하니? 아예 좀비가 있었다니까. 네가 그러고도 사람이냐? 그래, 사람이다. 야, 나 살려, 빨리. 아, 야, 잠깐만. 야, 찾아. 야, 보모야, 부탁해. 오케이, 살았다. 여기 살았다. 와, 밑으로. 아우, 저 덩치야. 이게 다 내 덕분인 거 아니? 응, 뭐래? 아니야? 응, 응, 아니야. 응, 내 덕분. 응, 아니야. 야, 일단은 이쪽으로 피해가지고. 나를 자꾸 렉 걸려가지고. 야, 좀비 없음. 아, 폭주, 야, 다 멈췄다. 야, 돼. 야, 근데 너희 빼고 우리 다 와이파이가 빵빵해. 내가 살려줄게. 기다려. 아, 야, 나 왜 죽어? 야, 나도 아닌데. 아니, 야, 죽었어. 뭐야? 아니, 렉으로 끝나. 난 렉으로 시작해서 야, 렉으로 나- 끝내. 야, 나 어떻게 레벨업 실화냐? 드디어. 레벨 없이. 이거 솔직히 야 미안한데 이거 왜 이렇게 렉 먹냐? 지금 정리 엄청 먹고 있어. 야, 나는. 아니 나 혼자 움직이고 있어. 이거 실화냐? 나는 데이터 써서 와이파이가. 야, 히어로즈 말고 다른 거 해봐, 그러면. 야 에피소드 1 하자. 1? 2 2가 좀 더 재밌는데. 2가 꿀잼이야. 아수라. 야, 전찬. 야, 특별 속보입니다. 전찬 드디어 목소리를 내다. 야, 아수라 좀비 있어가지고 거의 재밌어. 이거는 내가 배거할게. 지하가 있어. 야, 아수라 괴롭히기. 아수라는 무조건 배거해야 돼. 야, 아수라 그거 안 죽음. 아수라 8명이서 해야 돼. 파이어맨. 야, 내가 해봤는데 아수라 진짜 안 야 죽음. 분야 크리마 그거 파이어맨 해라. 내가 왜? 그냥 아무거나 해. 아우. 아무나 해. 메딕. 나 지금 배터리 없어서 메딕, 이거 메딕. 코드 충전했으니까 안 그래. 전차님의 목소리가 잘 안 들리는 점 양해 야, 부탁드립니다. 나 왜 메딕했냐? 네가 메딕이니까. 아, 뭐야? 네가 했잖아. 나 유리 아니야. 나는 곽준현. 야, 너 굳이 그 짧은 충전기로. 곽준현. 아니 뭐래? 탁보였어. 강- 야, 나 메딕 못한다고. 강우빈인가? 아니 스키는 강우빈인데 배거테커는 곽준현이. 야, 나 메딕 못한다고 렉 걸려서. 오야 분노 잘해. 야, 네가 최대한 뒤로 가. 그러면 야 쉣. 아. 야 나 잘못 됐다. 미안해. 죽으려고. 야 메디가 빨리 오렴. 됐냐? 메딕 이율인데. 됐니? 너 이율이야. 응, 아니야. 맞아. 나는 아니야. 내 스킨을 봐. 기다려. 아이스 나 한꺼번에 문자 봐줘. 너희들 너무 무리하지 마. 자랑이냐? 무리데스. 아우, 진짜. 뒤통수 칠 수 있었는데. 오케이 내가 먹었다. 아야 쉣. 잠깐만. 와, 기다려봐. 다행이다. 아니 직선으로 오그로 끌어야지 멍청아. 야, 너희가 나를 지켜주렴. 나 아이, 긴 거를 하라고 왜 굳이 짧은 걸 하냐고. 찬이 안 살려지네? 메딕이 살려야 되네? 응. 당연하지. 야, 히어로즈 아니잖아. 아니 이거 파이어맨 없으면 치어리더가 앞에 해야 돼. 근데 왜 부모가 앞에 하고 있어? 내가 앞에 하면 져. 아 또 점액 먹었다. 아야 씨. 아이 멍청한 으악! 놈들. 잠깐만. 이 멍청한 메딕 같은. 뭐? 아니 나 또 점액 먹었어. 이상해. 나 왜 이래? 야 메딕 죽겠다. 야야야. 야, 살았어. 아씨. 야, 살았다. 야, 자기. 야, 나 살았다고. 난 뭔데? 야, 나 극적으로 살았다고. 그 와중에 난 죽는 건 뭔데? 아 나 진짜 점액 엄청 먹어. 아니 그건 네 사정이고. 야, 나 근데 엄청 극적으로 살았음. 아니야? 야, 나 죽을 뻔했어. 야야야 나 돌진할까? 내가 어그 끌어줬잖아. 에이 이진데 왜 돌진을 합니까? 아우. 아야 씨. 시간은 많아. 야, 백어택 어렵잖아, 원래. 아깝다. 개 아깝다. 일로 와라, 광기여. 야, 키를 많이 죽네. 오. 야, 씨. 뭔 오리야.
나 돌진가. 돌진가. 야 돌진하지 마. 야 미니보스를 잡아야 돼. 아 미니보스 여기 없지? 미니보스 안 잡아도 돼. 있어. 아 여기야? 야 나의 컨트롤. 야 근데 잡는 게 좋아. 잡아야 점수가. 컨트롤 경험치. 좋아하는 거. 응. 아니 또 야 얘들아 좀비 뒤에 몰려온다. 보세요. 수고해. 야 뭐하냐 분보야. 야 분보 질주 고고. 야야야. 야 분보 질주해야 돼 지금. 지금 이래. 아씨. 오야 질주하면 안 돼. 오케이. 야 분보 잘한다 근데. 야 내가 좀비. 얘는 50렙이잖아. 넘넘넘넘. 정면 보고! 아이씨 진짜. 야 미안해. 야 다이아 미안한데. 다니 어. 여기 꼭 옆으로 가면 좀비 진겨 물려. 가운데로 가. 꽃갈콘이 있어. 아니 가운데 정확하게 야야 꽂혀 있는데 왜 그럼- 계속- 야 그럼 진짜 얘기해. 아니 거기 계속 아니 야 들어가고 시온이도 거기. 뭐야. 야 내가 파면할게. 아. 너 메딕 해라. 알았어. 메딕 꼭 있어. 야 아니면 우리 은근히 내가 이거 할래? 메딕을 잘 하지는 우리 않는다고. 예능 할래? 막 올파 어? 메디 가도가 올파이어. 아니야 올메딕. 올메딕 개꿀. 살려주고. 살려주고 또 살려주고 계속. 파이어맨 진짜 잘해. 내가 예전에 야 그러면은 파이어맨을 하지 왜 그거 빼붙을 거야? 그냥 내 그냥요. 겉에 거도 필요하니까. 야 야 그거 아수라 내가 어그로 끌게. 어. 파이어맨 나니까. 야 미안해 잠깐만. 으악. 진짜 렉 먹어. 내가 먹었지롱. 얘 뒤로 와 뒤로. 야 내가 뒤로 갈게. 아니 야얘 찬아. 어? 내가 잡아둘 테니까 네가 잡아라. 야 나 맨 뒤에 있어야 되는 거 알지? 야 가지마. 참치의 힘. 가지마. 크리티컬. 근데 잠시 아니거든 게. 알아. 뒤로. 내가 다 잡아두지. 오. 예측샷 지렸군. 메딕은 맨 뒤에 있어야 난 된다는 역시 거 잊지 파맨빨이야. 아래로. 와 나이스 클래스 크리티컬 S이고요 떴죠. 나이스 나 크리티컬 떴죠. 추경. 와 지렸다. 말고. 아 뭐냐? 야 분야 크림 뭐냐? 메딕 지렸다. 아니 렉 걸렸다고. 아니 야, 나 메딕 렉 걸린 거 좋았어. 싫어냐? 아니 이거 렉으로 끝난다고요. 너 님들아. 나랑 같이. 오야야. 야, 나 참- 싫어? 참치 같은 참치. 야 이거 진짜로 이거 참 에바 참치니까 이거 렉. 나 이거 썼어? 아니 님들아 나 뒤로 안 가졌다고요. 님들이 깨는 수밖에. 아니야 돌진하면 뒤져. 야 돌진. 응 이미 뒤졌어. 돌진하면 나처럼 뒤져. 야 얘들아 이거 한 다음에 에피. 야 그래도 원하자. 앞에 있는 애만 대충 죽이고 그냥 돌진. 아 잠깐. 렉 먹었다고. 에피 원하자. 에피 원. 아니 나도 렉 먹어서 죽었어. 에피 원 고고. 에피원. 나 진짜 파면 돌진 되잖아. 아 맞다 이거 방송이었지. 나 진짜. 야 나는 치어리더 제일 잘해. 나 에피오는 진짜 자신 있어. 응. 야 그럼 다이야 너 바로 메딕. 내가 메딕하라고? 야 나는 치어리더는 진짜 자신 있음. 미투. 나 파면. 나도 메딕은 잘한다. 나 여기 파면. 엠블럼도 보이겠지만. 야 내가 직업 중에 치어리더를 제일 좋아하는 이유가 그거 쿨타임. 아 근데 엠블럼 어디서 확인하는 거야? 엠블럼? 몰라? 왜 엠블럼이라고 있어? 아니 내가 엠블럼 엄청 야, 따셨더니 너- 쓰는 것도 몰랐어. 야 설마 이거 청이어서 그래 다이아는. 에피소드. 아, 닭- 내가 나중에 야 할게. 이거 에피소드 1이지? 안녕하세요. 아 뭐야? 야 기다려봐. 야 먼저 가지 마. 왜 자꾸 먼저 가는데? 야 나 질주 할까? 야 대신 니네 질주랜다. 야 대신 니네가 죽여 나는 뒤에 있을 테니까. 돌진할까? 얘 너 뒤에서. 야야야야 있잖아. 야 전찬이 돌진하다가 죽으면 살려주지 마. 렉 먹는 거 봐라. 렉 먹. 야 왜 나 여기로 왔냐? 렉 싫어하냐? 싫어야. 아이 자꾸 멈추는데? 얘 아니야. 얘 공격하지 마. 공격하지 마. 안 공격했어. 눈 없는 좀비는. 멈춘다고! 야 뭐야 나. 나 망하게 생겼어. 그렇지. 나 이러면 씨. 죽을 것 같아. 그러게 왜? 아니, 렉 진짜 싫어하냐? 야 자꾸 살려주지 멈췄다, 말자. 다시 봐. 야 네가 오그로 끌어봐. 야, 그리고 멈췄다 나 다시 돌진할게. 싫어? 어서 오세요. 아 안녕. 아 야 하필이면 이때 카톡이 왔다 진짜. 얘 나밖에 없냐? 응. 이응. 돌진해. 돌진해. 야, 지금 글로 가면은 망한다.
야 좀비 우글 때. 클래스 S이고요. 지리고요. 아니, 근데 나 아, 진짜 내가 엄청 지렸다. 먹다. 야야. 아, 키를 놀진 지렸다. 나 진짜 자. 내가 엄청 먹어. 멈췄다. 자 이걸 마지막으로 마치고. 연속으로 해, 연속. 연속 아니, 방송. 진짜 렉 진짜 싫어? 연속으로 싫어? 다음 시간에 계속. 네, 뜬보 좀비 죽여. 오케이. 자. 너 좋았어. 야야, 너 돌진하지 마라. 참아. 아 참 지 50렙이라고 자랑하는 거 같네. 자랑하는 거 보소. 야 뭐야 나 왜 뒤로 왔니? 아, 렉. 오야야, 뜬보 좀. 야 뚱보 왜 이렇게 많냐? 아, 렉. 아 이면지. 오키 한 방. 오키 한 방. 오케이. 오키 한 방. 이번에 렉. 야 한 방 지렸고. 야, 다이아는 뒤에 있어야 돼. 근데 다이아가 지금 내가 가장 앞에 있어야 되는데 왜 치어리더가 가장 앞에 있어? 한 방 먹여주고 튀기. 오야, 씨, 깜짝. 야 치어리더 파맨 다음으로 뭐야, 맞기 뭐야. 제일 좋은 애야. 아 뭐냐, 야, 방금 분버 미스 싫어하냐? 미스 실화냐? 본보로 잘 되는 거 없거든. 본보 원래 미스 잘 나. 미안한데. 야 그러게 누가 본보하래? 그니까 누가 분버하래? 공부 하래. 아, 야, 분버가 왜 질주 아니야? 뒤에 봉투 준비 온다? 알아. 아이 잠깐만 나렉 먹었어. 아니, 야, 너 질주 뭐야? 아 진짜 전차. 아 실망이야. 아 전차 왜 이러냐? 아, 전찬 질주 와. 야 다혜야 네가 메디케라 나는 치어리더 할게. 아니, 야, 내가 돌진으로 그거 해줬더니만. 아. 내가 메딕하면 안 되게. 야 내가 메딕하면 되냐? 네가 메디케. 야 잠만 나도 배터리가 없어. 아. 야 고막 야 시청자들 고막 테러하지 마. 아 잠깐. 야. 아 렉. 아 나 뭐 해야 되냐 근데. 나 렉도 너 뭐 하냐? 오, 야, 아 소드 해야지. 아 간다. 78 실화야? 필 그거 하는 거 중에. 아 나 진짜 렉 진짜 심하다. 아 렉 심각해. 내 와이파이 상태를 봐. 너 뭐하냐? 너 외계인이랑 소통해? 뭐야, 나 좀. 구출 좀. 아. 야 우리 히어로즈만 한 번씩 하고. 야 너 뭐? 미친. 죽었다. 왜냐, 다이니까. 나 이거 렉만 안 먹으면은 메딕으로 돌진했을 거야. 돌진하지 마라, 이 멍청이들아. 미스났어. 아 다이아 렉 걸리냐? 그래. 내 연결 상태를 보시오. 잘 됐다. 아 역시 미친. 다이아는 역시 멍청이야. 아 조금해. 소리는 싫으니까. 쓰는 것도. 앙팅킬디? 오, 야. 앙팅킬디 뭐야? 와, 야, 소드 개 못하네. 소드 뭐냐? 아니 이거 왜 공격이 안 돼? 야, 소드. 소드는 옆으로 공격해야 돼. 앞으로 공격하면 안 돼. 나 미안한데. 싫어하냐? 소드는 앞으로 공격하는 게 옆으로 공격하는 거야. 맞아. 야, 너희들 여기서 지금 바보 아니야. 그러니까 바보네. 뭐하냐, 다이아. 개노답이네. 아 뭐야 나 개도답이었어. 쉣. 네. 야 잠깐. 야 좀비는 너무 많아. 나 이것들. 내가 메딕하니까 더 죽는데? 수고. 아니, 예, 눈 좀 건들지 마. 건들지 마시오. 오씨. 뭐야. 치우리. 아, 야, 누가 야, 누가 건들었어? 아니! 아 야나 아니, 안 건드림. 아니, 저것들. 다이아가 건드렸네. 맞아. 와, 아 실수라고 왜 자꾸? 다혜야 죽은 것 봐. 와. 팀킬 오지구요, 지구요. 뭐야. 야야 살려줘. 야 살려주지 마 그냥. 야, 살려주지 마. 살렸어, 이미. 아 진짜 나한테 왜 그러냐? 다이아는 필요가 없어. 아 쓰레기 같으니라고. 아. 팩트야, 팩트. 야, 이거 내가, 야, 최. 진짜 렉 먹어서 그렇다고 왜 나한테 그러냐? 네가 멍청하니까. 꼭지 짝지. 방송 중이냐? 그래. 아, 그래?
아. 야 시청자분들한테 그런 모습 보여주냐 에반데. 에바세바 차치도 없이 꽁치가. 그걸 이제 알았냐? 터지면 손톱 아 근데 연결 상태를 보라고 이것들아. 죽는 각인데. 눈오는 좀비다. 오 나 살았어. 예. 올클. 예. 야, 내 명찰에 엄지척 보이냐? 아니 눈오는 좀비. 아니 갑자기 각각지에서 나 죽을 뻔했음. 와 잘됐다. 나 야, 죽을 엄지척 뻔했는데. 보이냐? 넌 안 보인다. 아, 뭐냐? 아니 다이아 진짜. 아, 다이아 싫어해. 아니. 야 다이아 살려주지 쓸줄 마. 모르면서. 다이아 필요가 없어. 아니 쓸 줄도 뭐야. 모르면서. 아 진짜 씨. 야 나처럼 따라와. 잘해야지. 사람이. 니는 파이어맨이잖아. 파이어맨 정도 나도 할 수 있어. 사람이요? 사람이. 여기는 나도 하겠다. 사람이 그따위니? 와 다이아 지금 죽을 뻔한 거 봐라. 내가 안 죽었어. 개구리인데. 죽을 뻔했잖니. 오예. 먹고 준비부터 처리. 나 크리티컬 2번 떴어. 야, 이면지다. 지금 나 크리티컬 2번이야. 야 이면지 돼지대. 와. 이면지 아우. 본건데? 야, 얘 혼자만 이면지 알았어. 본건데? 돼지대. 몸에 좋고 같아 좀. 돼지다. 돼지다. 흑돼지래. 몸에서 좋고. 흑돼지 맛있는데. 이야. 몸에서 좋고. 어, 뭐야? 아. 아니. 다이아 싫어하냐? 아 왜 나한테 그래? 니들이 먼저. 시골에 그 와중에 레벨업. 짱 재밌을 때. 또 레벨업 한 사람 한 명 나왔어요. 그 와중에 레벨업. 야, 근데 이거는 무편집 동영상 각이다. 무편집 할래. 아 진짜 귀찮다. 야, 이거 무편집 동영상 각이야. 왠지 알아? 모든 게 꿀잼이야, 다이가. 모든- 다이아가 뭐든지 죽으니까. 뭐야? 아 그냥 다이니까. 야 아무거나 해. 네가 제일 잘하는 걸로. 아니야 야 너 히트맨 하지 마 제발. 히트. 야, 제발. 알아. 레이저 차라리 레이저예요. 제발 레이저야. 아우 진짜 이것들 아우. 제발 히트맨 하지 마. 야, 나 근데 아수라 좀비랑 한 번 또 보고 싶다. 아니 근데 다이아가 못해서. 야, 나 어쩌라고 니보다 잘. 사람들을 못 깨요. 나 아수라. 아, 진짜 입 다문. 다이아 다이아가- 뭐냐? 삼도류. 다이아 빨리 시작해. 아니 다이아 빨리 시작해. 아 진짜. 멍청이 다이아 멍청이 아, 다이아. 만약에 다이아가 히트로 팀킬하면 와야 좀더 무섭게. 얘들아, 그거 아니? 다이아는 악마 날개지만 나는 천사 날개라는 거. 와. 넌 그냥 금속 날개야. 아니야 야 저거 까치 그거야. 얘, 나 이거. 아우 진짜 내 겁나 아니야, 나 심하네. 이거 강철 날개야. 아 그래? 어. 네 나도 강철 날개 받았는데. 그래? 그 날개 그거. 아 근데 날개 솔직히 야 쓰는 나도 날개 달고 올까? 그냥 패션이지. 날아오르라 주작이요. 이거 진짜 주작인데. 아 뭐야. 와 팀킬 주작. 팀킬 거의 주작급. 크리티컬. 크리티컬 떠봤자 뭐하냐 진짜. 어차피 그건 크리티컬 잘 쓰는 거거든. 그래, 누가 좀비다. 왜 건드리냐고. 나 혼자 처리할 수 있단다. 응, 그래 그래. 아니야? 안 물어봤어. 안 물어봤어. 응 그래 빙그레. 아 빨리 빙그레 오시오. 야 맛있어. 빙그레 맛있죠? 4인방이다 이거. 와야 크리티컬. 예예예 훑었어. 와, 한방 실합니까? 와. 와야 이거 이미지 show. 파이어맨 클래스. 애조. 야, 이거 치어리더. 눈 없는 좀비. 아 뭐야? 미안. 아 누가 건드렸어? 네가 뭐래 씨. 네가 건드렸어. 네가 가장 문제야. 아 조용히 해 씨. 야, 너 내가 지금 누구 살렸었니? 다이아야, 너 관전 중이니? 내가 누구 아니 나 검은색 화면 떴어. 다이아 문제야네. 아 뭐야 이건 또 언제 아야 진짜 아니 야 왜 다이아 살리냐 살려도. 야, 키르만 살리지 왜 그랬어? 그치 나 살려야지. 아 왜 해? 근데 다이아야, 그거 아니. 나 컨트롤 오졌다는 거. 아 응, 어쩌. 뻥이야. 응, 뻥이야. 컨트롤 오졌다리 오졌다. 응, 뻥이야. 컨트롤 오진 건 나 아니야? 너 아니야. 이건 팩트야. 아 다이아 있어. 아야야 잠깐만. 왜? 아 컨트롤 오셨어요 진짜. 아 진짜 컨트롤 오셨어요. 야 깜짝아. 뭐야 한 방이었네. 갑자기 바로 앞에 눈 없는 준비가 나한테 달려와. 당연하지 거기 눈 오는 좀비 구간이니까. 이건 당연한. 너 내 얘기하는 줄 알았어. 빠지기, 치고 너 빠지기, 얘 치고 네가 눈 빠지기. 없는 준비냐? 아니 당연하지를 다이아지라고 들었어. 야, 치고 빠지기의 기술은 치어리더란다. 아니 괜찮아 우리가 가면 돼. 아니 내 괜찮아 어차피 도착 지점 다 달았어. 치고
빠지기. 야 여기서 다 죽으면 개웃기겠다. 이상한 상상. 야, 내가 1빠. 야 얘들아 잘 있어 나 간다. 여러분들 빠놀이 하지 맙시다. 빠빠찌. 나도 막. 아, 그거 묵찌빠고. 레인저 개 못한다. 아, 니 호사 잘해. 왜 자꾸 그래, 나한테. 나보다 파밍 못하는. 뭐야 나 뭐야 이건? 뭐야 이건? 나 렉 걸림. 야 문정우야. 야야 똥도 건들지 마. 뚱 6개지. 누가 건들었어. 야 어차피 죽이면 돼. 아, 야 어차피 죽이면 돼. 아, 이거 크리 겁나 많이 걸리네. 말이야 놔두면. 오, 씨앗. 깜짝아. 이건. 뭐야 이거? 쉐시래. 아야야 저거 다이아야. 야 다이아가 분신술로. 자. 아, 입 다물어. 야 다이아가 또 있어. 아, 조용히 해. 이거. 다이아 페스티벌이야. 분신술 아니야? 다이아 페스. 여기. 진짜니? 진짜 그림씨. 분야 크림. 아, 나 진짜. 분야 크림 개 못하고. 아니야. 그치. 아우, 씨. 야 다이아 분신술 개 잘하네. 아, 나 사바. 진짜. 분신 사바. 야야. 분신 사바. 분신. 아이. 저 새끼 이상한데 먹어. 너 먼저 가져가. 야 레인저 미친. 아니. 아니 야 뭐를 레인저 먼저 가냐. 아, 가져가야지. 그건 실수였어. 내가 주인공. 괜찮아. 그럴 수도 있어. 아! 메딕 쓰고. 야 어떻게 하필 남은 것들. 하필 남은 게 메딕이야. 매직 남아도 돼. 살리면 되니까. 잘했다. 메딕. 잠깐만. 아, 나 렉 개오자. 씨 진짜. 야 다이아 살리지 마. 살리지 마. 아, 왜 나 살리지 말라. 여기 주황색 있다. 아, 왜 나 살리지 말라 하던데. 아, 진짜 왜 저래. 지는 잘하다. 아우, 진짜. 보단 잘해. 너보단 잘해 우리. 템스야. 텍스트라 싫어. 아, 씨. 폭력이야 이거. 야 못 잡네. 까비. 잡을 수 있어. 여기 여기서 하나 가투기도 하겠지. 아니. 뭐야? 으아! 야 찬이가 무단당했다. 아니! 야 뭐야? 야 잠깐 주방장 나왔어. 아니 분야 크림 먼저 가지 말라고. 그러니까 개노담이네. 아, 아니 내가 먼저 가도. 아니 야 너 왜 먼저 가 메딕이? 왜 먼저 가? 너는 왜 먼저 가냐고. 아까 본보할 때도 그렇고. 멍청아. 야, 이제 아유 참 아우 멍청이. 야, 방송 이제 야. 내가 먼저 갔으면 피할 수 있었거든. 야, 이제 방송을 마치도록 하겠습니다. 자, 모두 안녕. 해. 어? 하나 더 해. 한번 더 하자. 아, 씨. 아니 그게 아니라 한 편을 더 하자고. 일단 1편 종료하고 2편 아, 하자고. 자, 이제 2편으로 돌아올게요. 아, 진짜 안녕. 이 욕쟁이들. 자, 2편으로 돌아오겠습니다. 안녕. 곰탕. 컷. 아, 마지막까지 렉이. 안녕. 안녕. 아니 아직